今晚自己一個人嚟Girly Plaza附近行夜市。Follow me, let's go。燃燒嘅焦糖泡芙，夜市必定有嘅烤腸，認真工作嘅靚仔，有攤位遊戲，雞蛋仔，老闆越燒越痛苦。Oh shit，彈到手，做到冇表情了，不過睇上去幾好食。一件蛋糕仔唔該，有位置俾你企住食，各式各樣嘅豬耳繩，在小小的水池裏撈啊撈啊撈，露營 feel 嘅休憩空間，手袋同掛飾，搖頭擋，香薰香水，坐低整下指甲，冰糖葫蘆睇落去超好食，辣雞麵腸仔生菜，行到口渴啦，超大一杯檸檬水。玩咗塔羅占卜，問咗2個重要問題，借個背影作結。